순간 착각했어. 그래. 먼저? 그래, 끊어줘. 많이 더러워졌어. 걸어놨어? 나 그때 그거 뭐야? 맞아가지고. 저기 여기 정학교. 아, 찾았다. 많아. 뭐야? 이렇게 많이 들었어? 근데 다 넣는 거 아니지? 다 넣는 건데? 다 넣는 거야? 아, 이게 1인분이다. 1인분만 넣을까? 1인분만 넣어. 여기 조금이라고 좀. 똑같은 거구나. 비슷해요. 엄청 많이 돼. 뭔가? 그럼 이거 같이 마실게. 참기름 하나 넣자. 참기름? 아, 뜯어주세요. 나 그거. 얘랑 같이 먹으면 맛있겠다. 여기 다 넣어? 맛있는 냄새. 참기름만 넣었는데. 근데 맛있는 근데 이렇게 살살살 하면 뜨겁다. 괜찮았다며. 이거 좀 부족하지 않아? 그 받친 거야 더 다를 것 같지 않아? 아닌가? 이거 괜찮나? 아, 뭐 자기가 먹는 스타일대로 먹으면 더 나아야 돼? 컵라면은 이따
나무에다가 묶으시네. 유부가 뭘로 만든 거지? 유부. 또 뭐? 어묵은 막 생선 이거잖아. 유부도 약간 그거 말려가지고 이렇게 말려. 그런 건가? 신기해. 몰라, 나는 맛이 없어. 유부 초밥은 좋아하는데 유부 그 초밥. 국물에 빠진 유부 있잖아. 그 막 오뎅탕에 들어가고 거기 이런 있는 거? 거. 나도 별로. 나 유부 초밥은 진짜 좋아하고. 큰일이구만. 다 먹겠네? 컵라면 하나 해볼까? 라면? 너 근데 지금 또 너무 배부르게 먹으면 이따 못 먹잖아. 아니야, 근데 이거는 별로 안 배부를걸? 맥주도 먹으니까. 아, 그치? 맥주도 먹고. 간다? 아, 이게 놀이였나 보다. 약간 레크레이션하고 뭐 이런 데인가? 그치? 귀여워. 인형. 아이스크림이다. 술도 있네. 피탄가스도 있다. 예수대. 네.
여기 양파랑 그거 있네. 일 많이 했나? 이거는 마지막에 됐나? 네.
와. 괜찮아. 2초의 법칙. 3칠 놓지 3초의 법칙. 안 잘라도 되나? 맛있겠다. 소리가 있구나. 아니지? 끄는 소리지. 뭐? 여기? 두부랑 막. 아침에 이거랑 먹을 못 먹으러 그치? 쌀물 싸볼까? 이번에 이거 나도 그거 먹어야지. 해줄까? 근데 여긴 그게 당기가 없네. 아쉽게. 약간 씁쓸한 거? 한약 냄새 나네. 맛있지? 여긴? 이게 뭐야? 따뜻한 고추 마늘 좀 구워 먹어야겠다. 딴 마늘 남았지? 남았어. 그냥 오렌지. 이거 까도 될 것 같아. 그냥 귤 같아. 잘 까져. 그러네? 이건 내가 하나 까도 돼? 까봐. 까는 방법이 있어.
귤같이 깠어. 잘했구나. 맛있겠다. 진짜잖아? 닦았는데? 좋다. 일단. 이게 많이 오네? 이쪽으로 옮길까? 이쪽으로 옮길까?